আগে ঈদে কোরবানর আগে টাইম যিন আছে, ইনও বেশি দামি টাইম, বেশি কিমতি টাইম। কোরবান আইতে আরো 6-7 দিন, 8 দিন আছে। আজ 2 তারিখ না যে, কোরবান আইতে আরো 6-7 দিন, 8 দিন আছে। এর ভিতরে সময় যিয়ান আছে, সময় আঁরা আল্লাহর মহব্বত গরি দিলে কেনগরি হারাই ফেলে। মানুষ যত বড় গুনাহ গরে, সময় সময় আল্লাহ কিছু কিছু বন্দারে কিছু উপহার দে, কিছু হাদিয়া দে। সময় যদি বন্দায় হারাই ফেলে অইলে, এই মজিন যদি বন্দা চলে অইলে, আল্লাহ বাদ বাকি বিগত গইজ্জে দে গুনাহ বেগ্গুন মাফ গরি দিবো, আলহামদুলিল্লাহ। যেমন, আজ 2 তারিখ গিয়ই, আর মাত্র 8 দিন বাকি আছে। দিন ইন সম্পর্কে আল্লায়ে কোরআনর মাঝে কসম খাই হদ্দে, والفجر وليال عشر، والفجر وليال عشر. ও দুনিয়ার মুসলমান মাইয়াফুয়া মরদফুয়া, আল্লায়ে ফজরর কসম খার পরে ফরমাদ্দে, ওই 10 দিন 10 রাত, যে 10 দিন 10 রাতর নাম দিয়ে দে জিলহজ্জা মাসর 10 তারিখ। জিলহজ্জা মাসর 1 তারিখ হইতে 10 তারিখ পর্যন্ত হনো মুসলমানর মাইয়াফুয়া মরদফুয়া উগ্গুয়া যদি রোজা রাখে দে অইলে, প্রতিদিন উগ্গুয়া উগ্গুয়া যদি সুন্নতি রোজা রাখে দে অইলে, মুস্তাহাবি রোজা রাখে দে অইলে, আল্লায়ে বলে, উগ্গুয়া রোজার বদৌলতে 1 বছর, 1 বছর গুনাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। হ বছর যে? 1 বছর। এইল্লা দামি টাইম তো হদিন গিয়ে? 2 দিন গিয়ে। ইন আইতে বছর ছাড়া আল্লাহ হায়াতে রাখিলে আইতে বছর পাইবা, এর ভিতরে আমি টানি আনিবার কোনো কেউ তাকত নাই। এরপরে আল্লাহর নবী হাদিসের মধ্যে ফরমান, হযরত আবু কাতাদা রাদিয়াল্লাহু তাআলা আনহু বয়ান করেন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, صيام يوم عرفة، صيام يوم عرفة أحتسب على الله أن يكفر السنة التي قبله والسنة التي بعده. ও দুনিয়ার মুসলমান মাইয়াফুয়া মরদফুয়া, এই 8 দিন যদি হনো কেউ উগ্গুয়া উগ্গুয়া রোজা রাখে দে অইলে 1 বছরর গুনাহ মাফ অইবো। এরপরে 9 তারিখর মাঝে যদি হনো মুসলমান মাইয়াফুয়া মরদফুয়া উগ্গুয়া রোজা রাখে দে অইলে আল্লাহ তাআলা 1 বছর গরি ফেলাইয়ে গুনাহ, সামনে 1 বছর গরিবো দে গুনাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। সামনে 1 বছর যদি গুনাহ ন থাকে দে অইলে আল্লাহ বান্দা ইবারে সমস্ত গুনাহত্তুন হেফাজত ফরমাইবো। আর হাদিসের মধ্যে ফরমায়, হনো বান্দা যদি এই 9 জিলহজ্জা মাসর 9 তারিখর রোজা রাখার পরে বান্দা ইবা যদি 1 বছর আইবার আগে যদি মারা গিয়ে দে অইলে, আল্লাহ এই বান্দা ইবার আমলনামার মাঝে 1 বছর ইবাদত গরিলে যে সওয়াব, এই সওয়াব গরি লেখি দিবো, আলহামদুলিল্লাহ। এন্দিল্লা টাইমিং আঁরাত্তু চলের মুতুয়াই। কিন্তু মাইনষত্তু খবর নাই যে এইন্দিল্লা দামি টাইম, দামি সময়, দামি ওয়াক্ত, ইয়ান ইনসানর কলবর ভিতরে নাই, হাইবত নাই, মহব্বত নাই। ভাই মুসলমান, ও পর্দানশীন মা বোন, মরদ ফুয়াইন্তে রোজা রাখিবার সময় ন পায়, সারাদিন মেহনত গরে, সারাদিন হাজ গরে। মাইয়াফুয়াইন্তরে আল্লাহ তাআলা এক্কান তাকত দিয়ে এবাদতর ভিতরে রোজার মতো এবাদত যিয়ান আছে ইয়ান সবচাইতে মাইয়াফুয়াইন্তে বেশি গরি পারে। মরদ ফুয়াইন পরিষ্কার থাকিলেও, মাইয়াফুয়াইন মাসর মাঝে 15 দিন নাপাক থাকিলেও, 10 দিন, 7 দিন নাপাক থাকিলেও, কিন্তু মরদ ফুয়াইন্তর দিনর উপরে মাইয়াফুয়াইন্তর কলবর ভিতরে রোজা হতে এবাদত ইয়ানর মহব্বত আল্লাহ বেশি বাড়াই দিয়ে, আলহামদুলিল্লাহ। এতল্লা পর্দানশীন মা বোনেরা, এ চলেদ্দে মাস, চলেদ্দে টাইমর মধ্যে যদি উগ্গুয়া উগ্গুয়া রোজা রাখি পারি দে অইলে, আল্লাহ 1 বছরর গুনাহ মাফ গরি দিবো। আর জিলহজ্জা মাসর 9 তারিখর মাঝে উগ্গুয়া, জিলহজ্জা মাসর 9 তারিখ, 9 জিলহজ্জার মাঝে যদি উগ্গুয়া রোজা রাখি পারি দে অইলে, আল্লাহ 2 বছরর গুনাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। এতল্লা রোজা রাখিবল্লা বেগ্গুনে প্রস্তুত রাখিও, তৈয়ার থাকিও। সময় ইন এন্দিল্লা দামি, যার কারণে আল্লায়ে কোরআনর মাঝে এই দিনর কসম খাইয়ে, কসম খাইয়ে আল্লাহত্তুন কসম হাইয়েরে দামি বুঝা ফইত্তো ন। ইনসানে হনো এক্কান সময় বিপদত ফইল্লে, মুসিবতত ফইল্লে, হঠাৎ গরি হয় কি, কসম আছে। আল্লাহর কোরআন আছে, আল্লাহ বলে, আল্লাহ আছে, কসম বলে আনে বন্দা অকলর এক্কান গুরুত্বপূর্ণ জিনিস বুলি মনে গরে। কসম বলে বন্দা অকলর দিলর মাঝে এক্কান তসল্লি আইয়ে, ইতে কসম হাইয়ে ইতে ন লবে। তাহলে এক্কান দিলর মাঝে এক্কান শান্তির এক্কান মাহল বানাতে, ইয়ান অয় নাকি নয়, বন্দা অকলে ইয়ান মানি লয় কসমর জরিয়া। এই সেটা আল্লায়ে কসম হাইয়েরে বন্দা অকলরে দ্বীনর বেশি কিমত আছে, বেশি দামি আছে, জিনিসটা আল্লায়ে বুঝাইয়ে, হাত্তা কি হাদিসর মধ্যে পর্যন্ত আছে, দুনিয়ার মাঝে আল্লায়ে যেদুন দিনের দে রাইত বানাইয়ে, এর ভিতরে রমাদান মুবারক বাদে সবচাইতে বেশি দামি রাত, সবচাইতে বেশি দামি দিন অইলদে 10 জিলহজ, 1 তারিখ হইতে লইয়েরে 9 তারিখ পর্যন্ত। আলহামদুলিল্লাহ। এই সেপ্টেম্বর এর মধ্যে ইবাদত গইল্লে আল্লাহ তাআলা বান্দারে দামি বানাই নাকি না বানাইছে? কোরআন দামি, কোরআন মজিদ আমল গইল্লে আল্লাহ তাআলা বান্দারে দামি বানায়। কোরআন দামি, এক্কান হঅর বাজারর মাঝে এক গোছা আঁরা কিনি দে 30 টিঁয়ার দরে। ইয়ান যেতে জুজ্জাম বানাইয়ে, ইয়ান 30 লক্ষ টিঁয়ার বেশি দামি বানাইয়ে। কিয়া? কারণ কি? কিয়র সাথে মিলে দে? কোরআনর সাথে মিলে দে। এতদিনে মোগল লাঠিয়ে হাইয়ে, মুসলমানর লাঠিয়ে হাইয়ে, নিশাখুরর লাঠিয়ে হাইয়ে, বেগ্গুনর লাঠিয়ে হাইয়ে। কিন্তু যেঁত্তে ইয়ান কোরআনর সাথে লাগি গিয়ে, সিলাইয়ে, তহন ইয়ান হনিক্কে অজু ছাড়া পর্যন্ত ধরে না, ন ধরে। এই দামি বলি গেল যে কোরআনর সাথে লাগি গিয়ে লাই, কোরআন দামি গিয়ে লাই। ইয়াও দ্বীন বেশি দামি, দ্বীনর সাথে যদি হনিক্কে লাগে ধরে, দ্বীনর সাথে হনিক্কে যদি মূল বছর ধরে সাজাইয়া বন্ধ ধরে, আল্লাহ বন্দাই করে দিয়ে দামি বানাইবো, আলহামদুলিল্লাহ। পারিব ইনশাআল্লাহ? এ দামি বনতে মনে হইলে দ্বীনর মাঝে কিছু মামুল আছে, কিছু আমল আছে। আঁই তো নতুন এই আমল অনুযায়ী চলা ফরিবো। যেমন দ্বীনর সম্পর্কে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "فأكثروا فيهن التهليل والتكبير والتذكير"। ও দুনিয়ার মুসলমান অকল, দ্বীন যদি তোঁয়ারা ফাইতে অইলে, 10 জিলহজ, জিলহজ মাসর 10 তারিখ দিন তোঁয়ারা ফাইতে অইলে, এডে বেশি বেশি জিকির গরিবা, বেশি বেশি তসবিহ গরিবা, বেশি বেশি কালিমা তৈয়বা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ গরিবা। তসবিহ, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়ালহামদুলিল্লাহি, ওয়া লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। এরপরে তাহলিল, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ইন যদি বেশি বেশি ফরত অইলে আল্লাহ মানুষ ইবার আমলনামা বলে সবচেয়ে বেশি বাড়াই দিবো, আলহামদুলিল্লাহ। ইন অইলদে চলের দে দ্বীনর কিছু আমল। এরপরে জিলহজ মাসর 9 তারিখ, সামনে আইতে 9 তারিখ যেটা আছে, ইবার মাঝে রোজা রাখন, ইবা কিন্তু আবার ফরজ ন, ওয়াজিব ন, ইবা সুন্নতি রোজা বা মুস্তাহাবি রোজা। এই রোজা যদি হনিক্কে রাখে দে, আল্লায়ে হাজি অলর সাথে মুসাফাহাত গইজ্জে দে আল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত অনুযায়ী সওয়াবর আশায় যদি রোজা রাখে দে, দিনর মাঝে আল্লাহ বান্দা ইবার আগে এক বছর, পরে এক বছর, সামনে এক বছর, অর্থাৎ 2 বছর গুনাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। মেরে মোহতারাম দোস্ত বুজুর্গ, তাইলে ইন অইলদে 9 তারিখ পর্যন্ত আমল। এরপরে যিবা রাইত আইবো, রাইত ইবার সম্পর্কে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসের মধ্যে ফরমায়, ও দুনিয়ার মুসলমান, ঈদর দিনে খুশি ন অইয়ো, ঈদর দিন রাইত যিবা আছে, ইবার মাঝে চকুর ফানি ফেলাইবা, রাইত ইবার মাঝে উল্লাস ন গইজ্জো, খুশি ন গইজ্জো, নাচ গান ন গইজ্জো। রাইত ইবার মাঝে এবাদত গরো, চকুর ফানি ফেলো। মা নাই, বাপ নাই, দাদা নাই, দাদি নাই, এগরা গুষ্টি নাই, ভাই বোন অকল কবরর বাসিন্দা বনি গিয়ই। গত বছর যারা এই জাগার মধ্যে আঁরা একসাথে নামাজ পড়ছিলাম, এই মাদ্রাসার মধ্যে একসাথে নামাজ পড়ছিলাম, একসাথে জুমার নামাজ পড়িতাম। আজিয়ার বছর মাঝে ভাইয়াইনরে দেহা নাই, মুরব্বিয়ানরে দেহা নাই। ঈদর দিন আইবার আগে উগ্গা রাতি আছে রে, রাতি এর মাঝে যদি কোনো মানুষ যদি তারার লাগি দোয়া করে, আল্লায় বলে বন্দা ইবার হাতরে হনদিন হনদিন ফেরত ন দিবো, আলহামদুলিল্লাহ। এত মোহতারাম বুজুর্গ, বহুত দামি দামি মানুষ, বহু জিম্মাদার ঘরর মাঝে, বহু ফইসার ঘরর মাঝে। রাতিউগ্গা যিবা ঈদর দিন রাতিউগ্গা রাতি আছে রে, রাতির মাঝে নাচ গান গরে, খুশি গরে। আল্লাহর নবী ফরমাদ্দে, রাতির মাঝে যদি এবাদত গরে দে, বান্দা ইবারে কিয়ামতর মাঠর দিন আল্লাহ যেই দিন সম্পর্কে কোরআন পাকের মধ্যে ফরমার, يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. ও দুনিয়ার মুসলমান ভাই, আল্লায় কিয়ামতর মাঠ সম্পর্কে সিফাত বয়ান গইজ্জে। কিয়ামতর দিন এন্দিল্লা জলজলা শুরু অইবো, এন্দিল্লা মুসিবতর দিন শুরু অইবো। যে কিয়ামতর দিন আল্লাহ পাক রব্বুল আলামিন মানুষ অকলরে এন্দিল্লা ধমক দিবো, মানুষ অকলে আল্লাহর আযাবর এন্দিল্লা ডর হাইবো। মানুষ অকল বলে গম গম মানুষ অকল পর্যন্ত নিশা হাইয়ে মানুষ যেন্দিল্লা মাথা ডুলে এন্দিল্লা মাথা ডুলিবো। একজন আরেকজনরে হইবো রে, মানুষ ইবা নিশা হাইয়ে নাকি মাথা কেল্লা ডুলে? আল্লাহ হদ্দে, وما هم بسكارى। বান্দা ইবা নিশা হাইয়ে দে ন, বান্দা ইবা নিশা বাদশাই দে ন, নিশা হাইয়ে দে ন। বান্দা ইবা আল্লাহর আযাব দেখিয়রে, বান্দা ইবা মাথা ফঅল অই গিয়ে, মাথা নিশা হাইয়ে গিয়ে। এন্দিল্লা মুসিবতর সময় ঈদর দুই রাত যিন আগে রাত আছে, রাতির মাঝে যদি হনো কিয়া ইবাদত গরে দে, নামাজ পড়ে দে, সফর পানি রাত দে, আল্লাহ পাক রব্বুল আলামিন এই মুসিবতর কিয়ামতর দিন মানুষ ইনর বলে যাররা পরিমাণ পর্যন্ত অশান্তি আইতে পারে, আলহামদুলিল্লাহ। পেরেশানি হদিন বান্দা ইনর জেহেনর কপালরে আল্লায় রাহে করে দিবো, যদি তারা ঈদর দিন আগর রাতিবার দিয়ে ইবাদত গইজ্জে দে। তাইলে 10 দিনর ভিতরে পয়লা ফজিলত দিনর মাঝে রোজা রাখন, বেশি বেশি জিকির গরন, তসবিহ গরন, তাহলিল গরন, লা ইলাহা ইল্লাল্লাহ পড়ন, কলিমে তৈয়বা পড়ন, কোরআন তেলাওয়াত গরন। এরপরে 9 তারিখ রোজা রাখন, এরপরে 9 তারিখ শেষ অনর পরে রাত যিবা আইবো 10 তারিখর আগে রাতিবার মাঝে কি গরন যে? এবাদত গরন। রাতিবার কি গরন যে? এবাদত গরন। এরপরে ফজর যেঁত্তে ফাড়িবো, তারপরে আরেকখান বেশি দামি এবাদত, আরেকখান বেশি দামি এবাদত, যে এবাদতর নাম অইলদে কোরবানি। যে এবাদতর নাম অইলদে কি যে? কোরবানি, কোরবানি। কোরবানির মধ্যে হয়েকটা শব্দ আছে, উগ্গা কফ, আরুগ্গা র, আরুগ্গা বা, আরুগ্গা আলিফ, আরুগ্গা নুন। পুরা কোরবান শব্দর বাইল্লা মানা অইলদে কোরবানি গরন। জানোয়ারর গলার মাঝে ছুরি দিয়েরে জর গরাইয়েরে, আল্লাহর নাম লইয়েরে জর গরাইয়েরে হঅনর ব্যবস্থা গরন। আর বাদ বাকি ভিতরে যিয়ান হাকিকি মানা আছে, মানা ইয়ানর নাম অইলদে কোরবান, বামানা তাকাররুব ইলাল্লাহ। আল্লাহর তাকাররুব হাসিল গরন, করিব হাসিল গরন, আল্লাহর মহব্বত হাসিল গরন, আল্লায় মহব্বত গরে দিলা বন্দা বানন, ইয়ানর নাম অইলদে কোরবান। কোরবান দিয়েরে বন্দা আল্লাহর বেশি মাশুক বনি পারে, কোরবান দিয়েরে বন্দা আল্লাহর বেশি মাহবুব বনি পারে, কোরবান দিয়েরে বন্দা আল্লাহর বেশি আদর দয়া বনি পারে, মহব্বত বনি পারে। এতল্লা বুলি এই কোরবানরে কোরবান কই নাম দেয়। কোরবান মানে কি যে? দুইয়ান মানা। একখান মানা অইলদে কি গরন যে? জর গরন, জানোয়ার জর গরন, ঈদর দিন। আর একখান হাকিকি মানা যেন আছে, ইয়ানর নাম অইলদে আল্লাহর তাকাররুব হাসিল গরন, আল্লাহর মহব্বত হাসিল গরন, আল্লাহ তাআলার ভালোবাসা হাসিল গরন। এবার আইদ্দে কোরবান ইয়ান আল্লাহরে যেহেতু তাকাররুব হাসিল গরা যায়, ভালোবাসা হাসিল গরা যায় বুলি হয়, হদুন মাইনষে ভালোবাসা হাসিল গইত্তে যাইয়েরে হারাম জিনিস দিয়ে কি গরে দে? কুরবান গরে। কি দিয়ে কুরবান গরে দে? হারাম জিনিস দিয়ে আল্লাহর তাকররুব হাসিল গরে। আল্লাহর নবী হাদিসর মধ্যে ফরমাদ্দে, ও দুনিয়ার মুসলমান, হালাল জিনিস দিয়ে আল্লাহর তাকররুব হাসিল গরা যা, হারাম জিনিস দিয়ে আল্লাহত্তে আল্লাহর রসুলরে ফানো যা। ও মুসলমান ভাইয়া, হারাম জিনিস দিয়ে আল্লাহত্তে আল্লাহর রসুলরে ফাইবল্লা বুলি চেষ্টা গরতে অইলে বান্দা ইবাত্তুন বলে নতুন গরি অইলে দুসরা আবার ঈমান আনা ফরিবো, নাউজুবিল্লাহ। কেন অইবো যে? মেরে মোহতারাম দোস্ত বুজুর্গ, মেসাল যদি বুঝাইতে চাই, জুলুম গইজ্জে দে টিঁয়া দি যদি কুরবান গইত্তে চা, নাফরমানি গরি হামাই জিনিস দিয়ে যদি কুরবান গইত্তে চা, ইয়াবা ব্যবসায়ী যদি ইয়াবা টিঁয়া দিয়ে কুরবানি গইত্তে চা, হারাম মানুষ অক্কল ডাকাতি গরি হামাই দে টিঁয়া দিয়ে কুরবান গইত্তে চা, চুরে যদি চুর গইজ্জে দে টিঁয়া দিয়ে যদি চুরি টিঁয়া দিয়ে যদি কুরবান গইত্তে চা, আল্লাহর নবী ফরমাদ্দে, ইমাম নববী রাহিমাহুল্লাহ তাআলা আল্লাহর নবীর হাদিসর তশরিহ ফরমাদ্দে, বান্দা ইবার কুরবানি তো দূরে, কুরবানি গইত্তে চাইতে বান্দা ইবাত্তুন দুসরা আবার ঈমান আনা ফরিবো। কিয়া? ফরিষ্কার জিনিস দিয়ে আল্লাহরে মানা যা। إن الله طيب لا يقبل إلا طيبا। আল্লাহ ফরিষ্কার ফবিত্র, আল্লাহ ফরিষ্কার জিনিসরে কবুল গরে, অফরিষ্কার জিনিস দিয়ে আল্লাহ তাআলার তাকররুব হাসিল গরা ন যা। আল্লাহ পাক, পাকরে কবুল গরে, নাপাকরে আল্লাহ কবুল ন। তাইলে আঁরাত্তুন কুরবানি দিবল্লা চাইতে অইলে কুরবানি আল্লাহর তাকররুব হাসিল, আল্লাহর হাছে যাওয়ার এক্কান তরিকা বুলি হয়। এই যে কি দিয়ে গরা ফরিবো যে? ফরিষ্কার জিনিস দিয়ে, হালাল জিনিস দিয়ে গরা ফরিবো। কি দিয়ে গরা ফরিবো যে? হালাল জিনিস দিয়ে গরা ফরিবো। কুরবানি হঅর জিনিস ইয়ানে আল্লাহর তাকররুব কেনগরি হাসিল গরে দে, কেনগরি নৈকট্য লাভ গরে দে, মেসাল, যিন আয়াত সারা জীবন ফুনি আইয়ি। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে আল্লায়ে নবী অলর ভিতরে বেশি ডঁর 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 নবী অলর বেশি ফরীক্ষা গরি দিলে ভিতরে উগ্গা নবীর নাম হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। আল্লাহর নবীরে সবচেয়ে বেশি কঠিন ফরীক্ষা গইজ্জে, কঠিন কঠিন ফরীক্ষা গইজ্জে নবী অলর ভিতরে উগ্গা নবীর নাম হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। নমরুদে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে অইনর ডেপর মাঝে ফেলাই দিয়ে, বেগ্গুন কি ঘটনা আছে? আল্লাহ কি বলে? قلنا يا نار كوني بردا وسلاما على إبراهيم। আল্লায়ে যত বড় এমতাহান গইজ্জে, যত বড় এমতাহান গইজ্জে, আল্লাহ পাক রব্বুল আলামিনর সমস্ত এমতাহানর মাঝে কামিয়াব, আলহামদুলিল্লাহ। আল্লাহর এমতাহানর মাঝে যদি কোনো মুসলমান যদি কামিয়াব অইলে, আল্লায়ে হন্দিল্লা গরি বাঁচাইলো, يا نار كوني بردا وسلاما على إبراهيم। ও অইন, তোরে তোর মাঝখানে আর ইব্রাহিমরে জ্বালাই দিবল্লা ডেপর মাঝে তুলি দিয়ি, কিন্তু খবরদার, তুই অইন জ্বলাত থাকিবি, কিন্তু আঁর ইব্রাহিমর ডেকসির বাগান যিবা অইয়ে, ডেকসির অরে দিয়রে যিবা, ডেকসির অরে দিয়রে অইনর ঠেলার মাঝে ফেলাই দিয়ে। খবরদার, তুই অইনে যেন আঁর ইব্রাহিমর শরীরর এক্কান ফসম পর্যন্ত ধরি ন ফারিবি। আল্লাহ কি হইয়ে? এন ঠান্ডা অইয়ে, যে ঠান্ডার হারনে হযরত ইব্রাহিমত্তুন হনো ক্ষতি ন। ও গরম, তুই এন্দিল্লা গরম অবি, যে গরমর হারনে ইব্রাহিমর হনো ক্ষতি ন। বেশি গরম অইলেও মানুষ কষ্ট ফা, বেশি ঠান্ডা অইলেও মানুষ কষ্ট ফা। قلنا يا نار كوني بردا وسلاما على إبراهيم। এন ঠান্ডা, এন শান্তি, যে শান্তির হারনে বেশি ঠান্ডাও ন লাগে ফান, যে শান্তির হারনে বেশি গরম ন লাগে ফান, ইব্রাহিমর হেফাজত গরো। আল্লাহর এমতাহানর মাঝে কামিয়াব অইয়ে, আল্লাহ কুদরতর মাধ্যমে বাঁচাই লইয়ে নাকি ন? ও দুনিয়ার মুসলমান, সময় সময় ডঁর ডঁর মুসিবত আইবো, এড্ডা হাত্তু বাপ মরি গিয়ে, আরেড্ডা হাত্তু ভাই মরি গিয়ে, আরেড্ডা হাত্তু বাপ মরি গিয়ে, বইন মরি গিয়ে, আরেড্ডা হাত্তু পুলিশে বাইরে ধরি গিয়ে, আর এক ধারত্তুন ঘরর মাঝে ডঁর এক্কান মুসিবত আইয়েরে ফঁইছে যায়, অনে যদি সবর গরি ফাইত্তুন দে অইলে, আল্লাহর ইমতিহানর মাঝে কামিয়াব অই ফাইত্তুন দে অইলে, আল্লায় অনরে এন্দিল্লা গরি বাঁচাইবো, যেন্দিল্লা গরি হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে বাঁচাইয়ে। এই ইব্রাহিমরে হত বড় বড় আল্লাহ তাআলা ইমতিহান গরি লইয়ে। এরপরে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হযরত সারা রাদিয়াল্লাহু তাআলা আনহারে বিয়া গরনর পরে বাইচ্চা যেঁত্তে নঅ, আল্লাহর কাছে হাঁদের, আল্লাহ, বয়স বেশি অই গিয়ে, বাইচ্চার কোনো খবর নাই। আল্লাহ পাক রব্বুল আলামিনে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে হযরত হাজার আলাইহিস সালাতু ওয়াস সালামর নেকার ব্যবস্থা গইজ্জে। লম্বা কাহিনী আছে, বাইচ্চা পড়াই দিয়ে, মানে উত্তর বুঝতে হবে। এরপরে বৃদ্ধ বয়সর মাঝে আল্লাহর কাছে দোয়া গরের, আল্লাহ, رب هب لي من الصالحين، رب اجعلني مقيم الصلاة ومن ذريتي، ربنا وتقبل دعاء، ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم، ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات لعلهم يشكرون. হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম মুস্তাজাবুদ দাওয়াত আছিল। আল্লাহর দরবারর মাঝে যিয়ান চায় আল্লাহ কবুল গরে, আল্লাহর কাছে যিয়ানর দরখাস্ত দে, আল্লায় সঙ্গে সঙ্গে দোয়ায়ানরে কবুল গরে, আলহামদুলিল্লাহ। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হযরত ইসমাঈল আলাইহিস সালাতু ওয়াস সালামরে ফাইবার আগে আল্লাহর কাছে দোয়া গইজ্জে, আল্লাহ, رب هب لي من الصالحين। আয় আল্লাহ, নেককার অক্কলর ভিতরে আঁরে উগ্গা ফোয়া দান গরো, আঁত্তুন খুশি অই না। আল্লাহ পাক রব্বুল আলামিনে হযরত হাজার আলাইহিস সালাতু ওয়াস সালামর ফেডর মাঝে আল্লাহ পাক রব্বুল আলামিন হযরত ইসমাঈল আলাইহিস সালাতু ওয়াস সালামর জন্ম দিয়ে। হযরত ইসমাঈল আলাইহিস সালাতু ওয়াস সালাম এমন আদুইজ্জা ফোয়া, ফোয়াইন ন ফাইতে, ন ফাইতে, ন ফাইতে, ন ফাইতে, যার ঘরর মাঝে খুশি ন থাকে, হঠাৎ গরি যদি উগ্গা ফোয়া অই গেলে, ফাইজ্জা দিয়া বেগ্গুন খুশি অইবো নাকি ন অইবো? হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এত মহব্বতর নজরে চার, মহব্বতর নজরে চার, মহব্বতর নজরে চার। আল্লাহ পাক রব্বুল আলামিন হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর ইজ্জতরে আরো বাড়াইতো চার, সম্মানরে আরো বাড়াইতো চার। আল্লাহ পাক রব্বুল আলামিন হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে হুকুম দের, ও ইব্রাহিম খলিল, ও ইব্রাহিম আঁর বন্ধু, যে ফোয়া বহুদিন পর্যন্ত কষ্ট গরিয়েরে, বুড়া বয়সর মাঝে আঁই আল্লাহ পাক রব্বুল আলামিন উগ্গা হাদিয়া তোঁয়ার কোলর মাঝে তুলি দি, বাইচ্চা ইবারে মক্কা শরীফ যিয়ত অইয়ে জাগা ইয়ানর মাঝে তুঁই মা ফোয়ারে রাখি আইয়ো। মেরে মোহতারাম দোস্ত বুজুর্গ, যে ফোয়ারে ফাইবল্লা বয়স পর্যন্ত শেষর পথত পড়ি গিয়ে, বুড়া বয়সর মাঝে যদি বাইচ্চা ফাইতে, বাইচ্চা ইবারে যদি আল্লায় যদি দূরে যাইয়েরে, যেডে ফানি নাই, খানা নাই, কিছু নাই, জাগা ইয়ানর মাঝে রাখিতে অইলে, এক্কা এক্কা দিলর মাঝে ফেরেশানি আইবো না নাকি বেশি ফেরেশানি আইবো? বেশি ফেরেশানি। মেরে মোহতারাম দোস্ত বুজুর্গ, তারপরে এই দিলর মাঝে কোনা কুইন্না পর্যন্ত মানে আল্লাহর হুকুম অনুযায়ী, আল্লায় যেন্দিল্লা হুকুম গইজ্জে, এন্দিল্লা অনুযায়ী, যে জাগার মাঝে ফানি নাই, যে জাগার মাঝে কিছু নাই, মানুষর আনাগানা নাই, জাগা ইয়ানর মাঝে সুন্দর ফোয়ারে এবং সুন্দর বিবিরে মা ফোয়া দুইজনরে খালি রাখি আইয়ো। মেরে মোহতারাম দোস্ত বুজুর্গ, কিতাবত ফরমাদ্দে হযরতে হাজার আলাইহিস সালাতু ওয়াস সালাম হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে যাইতে হইয়ে, ও আঁর স্বামী, যে জাগার মাঝে ফেলাই দিবো, ওই জাগা ইয়ানর মাঝে কোনো ফানি নাই, কিছু নাই, খাইবার মতো কিছু নাই। মশক ভরি যে ফানি দিলাম, ফানি বাদে কোনো ফানি নাই, খাইতো নাই, কিছু নাই। ইয়ান কি আল্লাহ তাআলার হুকুম আছিল নাকি, নাকি অনে বানাই করতে লাগবে? হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম বলে, ফিরসা ফিরন ছাড়া আল্লাহর হুকুম এন গরি মানে, আল্লাহর ইমতিহানর মাঝে কামিয়াব অইবল্লা এন্দিল্লা গরি চেষ্টা গইজ্জে, সুন্দর ফোয়া, দুনিয়ার। দুয়া ফোয়া ন, তিন্নুয়া ফোয়া ন, চাইরুয়া ফোয়া ন, উগ্গুয়া ফোয়া অইলে ফোয়া ইবার চেহারা ফইজ্জন্ত ন চা, সামনর মিক্কা আঁড়াত আছে, ফিছনর মিক্কা ফিরি ন চা। আর আল্লাহ তাআলা হুকুম গইজ্জে দে, অনরা মা ফোয়া দুনোজনরে জাগা ইয়ানর মাঝে রাখি দিবা। মেরা মুহতারাম দোস্ত বুজুর্গ, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর কাছে দোয়া গইজ্জে, আল্লাহ, ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم. ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات لعلهم يشكرون. আয় আল্লাহ, আঁই এন জাগার মাঝে বসবাস গরি আল্লাহ, আঁর বউ ফোয়া এন জাগার মাঝে বসবাস গরে আল্লাহ। যে জাগার মাঝে হনো ফানির আভাব নাই, যে জাগার মাঝে হনো খাদ্য উৎপাদিত অনর হনো জাগা নাই। আয় আল্লাহ, ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم. আয় আল্লাহ, অনে জাগা ইয়ানর মাঝে মানুষ অক্কলর কলবরে ফিরাইও আল্লাহ। আয় আল্লাহ, মানুষ অক্কলর মহব্বতরে জাগা ইয়ানর মাঝে ফিরাই দঅ। যেন মানুষ জাগা ইয়ানর মাঝে আইয়েরে নামাজর স্থান বানা, জাগা ইয়ানর মাঝে আইয়েরে যেন মানুষ ডঁর ডঁর ঘর লইয়েরে বসবাস গরে আল্লাহ। জাগা ইয়ানর মাঝে আই যেন মানুষে তওয়াফ গরে, জাগা ইয়ানত আই যেন মানুষ নামাজ ফরে আল্লাহ। দুনিয়ার মানুষর বেগ্গুনর কলবরে এক্কা জাগা ইয়ানর মিক্কা ফিরাই দঅ। تهوي إليهم وارزقهم من الثمرات لعلهم يشكرون. আয় আল্লাহ, অনে আঁর বউ ফোয়া যে জাগার মাঝে জীবন হারার, জাগা ইয়ানরে রিজিক লইয়েরে ভরপুর গরি দঅ, আলহামদুলিল্লাহ। আল্লায়ে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর দোয়ারে কবুল গরিয়েরে আল্লায়ে জাগা ইয়ানরে সারা দুনিয়ার মুসলমান অক্কলর নামাজর স্থান বানাই দিয়ে, আলহামদুলিল্লাহ। আল্লায়ে আরো কেন কবুল গইজ্জে? সারা দুনিয়ার মধ্যে হয়তো সইল হম ফইজ্জে, হয়তো কি হঅদে ফল ন ধরে এবছর, হয়তো মুলার দাম বাড়ি গিয়ে, হয়তো ফিয়াজর দাম বাড়ি গিয়ে, হয়তো ইলিশর দাম বাড়ি গিয়ে, হয়তো এবছর হয়তো ন হদে লাইনর দাম বাড়ি গিয়ে। কিন্তু আল্লায়ে মক্কা মদিনা হদে জাগা ইয়ানরে এন্দিল্লা দামি বানাই দিয়ে, এন্দিল্লা রিজিকওয়ালা বানাই দিয়ে, আজ পর্যন্ত হনো ফল ফ্রুটর কমতি ফইজ্জে দে এন্দিল্লা হাদিস নাই, সুবহানাল্লাহ। আল্লাহ এন্দিল্লা গরি বরকত দিয়ে, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর দোয়ারে এন্দিল্লা গরি কবুল গরি, আলহামদুলিল্লাহ। কিয়া? হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ তাআলা এন বড় বড় ইমতিহান অক্কল গইজ্জে, যে ইমতিহানর মাঝে, ফত্যি এক্কান ইমতিহানর মাঝে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম কামিয়াব অইয়ে। ফত্যি এক্কান ইমতিহানর মাঝে আল্লায়ে যেন্দিল্লা যত বড় ইমতিহান গইজ্জে, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এত বড় লাইন দিয়েরে কামিয়াব অইয়ে, আলহামদুলিল্লাহ। এতল্লা হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর আতরে আল্লাহ তাআলা মকবুল বানাই দিয়ে, আলহামদুলিল্লাহ। এরপরে فلما بلغ معه السعي, হতদিন ফরে ফোয়া যেত্তে বড় অইয়ে, ফোয়া বড় অনর ফরে যেত্তে বাফর ফোঁয়ারে আঁডে, বাফে যেইক্কা লই যা, বাফর ফোঁয়ারে আঙ্গুল ধরি ধরি যেত্তে ফোয়া আঁডে, বাজারত যাইবার যেত্তে তাকত অইয়ে, দোয়ানত যাইবার যেত্তে শক্তি অইয়ে, ফুজ্জিয়ান ধরা আদর লাগে না, নাকি ন লাগে? মেরা মুহতারাম দোস্ত বুজুর্গ, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ পাক স্বপ্ন দেখার। فلما بلغ معه السعي قال يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى. আল্লাহ পাক রব্বুল আলামিন হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে স্বপ্ন দেখার দে, ও ইব্রাহিম খলিল, যে ফোয়াউয়া তুঁই বুড়া বয়সর মাঝে ফাইয়ো, যে ফোয়াউয়া তুঁই ফাইবল্লা হতদিন ফইজ্জন্ত আঁই আল্লাহর দরবারত কাইন্দো, ফোয়া ইবা যেত্তে মহব্বতর নজরে চার দে এন্দিল্লা অইয়ে, সুন্দর লাগে দে এন্দিল্লা অইয়ে, ফোয়া ইবারে আরেক্কান ইমতিহান গরি, তোঁয়ারে আরেক্কান ইমতিহান গরি, তোঁয়ার সুন্দর মহব্বতর আদরর ফোয়া ইবারে তুঁই লই যাইয়েরে, ময়দানত লই যাইয়েরে, তুঁই আঁই আল্লাহর রাস্তার মাঝে কোরবান দিবা। মেরা মুহতারাম দোস্ত বুজুর্গ, সুন্দর ভাবে আল্লাহর হুকুমে স্বপ্ন দেখানোর ফরে ফরে বেশ হম গরন ছাড়া, টাইম টেবল নষ্ট গরন ছাড়া, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হযরত ইসহাক আলাইহিস সালাতু ওয়াস সালামর কাছে যাইয়েরে ফুছার গরে, إني أرى في المنام أني أذبحك فانظر ماذا ترى। ও আঁর আদরর ফোয়া, আঁই এন্দিলা এন্দিলা স্বপ্ন দেখি, আঁর স্বপ্নগান কেন গইত্তাম এক্কান আঁরে হঅ না, এক্কান মশওয়ারা লঅ না। মেরে মোহতারাম দোস্ত বুজুর্গ, তাফসীর ইবনে কাসির ওয়ালা বড় বড় তাফসীর গইজ্জে দে, তাফসীর, কুরআনর তাফসীর গইজ্জে দে মুফাসসিরিনে কেরাম অক্কলে ফরমার, ঘরর মাঝে হনো এক্কান মুসিবত দেহা যার দে অইলে, হনো এক্কান অশান্তির হালত দেহা যার, অশান্তির হালত দেহা যার, হার হালতর মাঝে নিজর ফুজ্জিয়াইন্তর লইয়েরে বাফে মশওয়ারা গরন হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর সুন্নত। নিজর ফুজ্জিয়াইন্তে বাফর লই পরামর্শ গরন হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর সুন্নত। আল্লাহর নবী হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম স্বপ্ন দেহনর পরে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালামর সাথে পরামর্শ গইজ্জে, فانظر ماذا ترى، قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين। ও আব্বাজান, অনে যে যেন্দিলা স্বপ্ন দেইক্কো, নবী অলর স্বপ্ন হনোদিন মিছা অই ন ফারে, নবী অলর স্বপ্ন ওহী, অনর স্বপ্ন ইয়ান হাছা অইবো। মেহেরবানি গরি আল্লায়ে যেন্দিল্লা হুকুম গইজ্জে, এন্দিল্লা অনুযায়ী আঁরে কুরবান দিও আল্লাহ। فلما أسلما وتله للجبين وناديناه أن يا إبراهيم قد صدقت الرؤيا إنا كذلك نجزي المحسنين। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে যেত্তে ময়দানত লই গিয়ে, ময়দানত লই যনর পরে সুন্দর উগ্গা আদরর ফোয়ারে যেত্তে কুরবান দিবাল্লা ছুরিরে ধারাইয়েরে যেত্তে রশি টশি লইয়েরে ঘরর মাঝে, ঘরত্তুন রশি বাঁধি লইয়েরে যেত্তে ফোয়ারে ময়দানর মাঝে লই গিয়ে, ফোয়ারে যেত্তে কুরবান দিবাল্লা বুলি চার, কুরবান দিবার সময় মাঝে ফোয়ায়ে বাফরে হঅদ্দে, বাফে যেত্তে ফোয়ারে লম্বা গরি নেড়াইয়ে, ফোয়ায়ে সুন্দর বাফরে হঅদ্দে, "আব্বা, আঁরে এক্কা উঁইত গরিয়েরে নেড়ো, আঁরে এক্কা অনর চেহারা দেহা যন গরিয়েরে নেড়ো।" কিয়ল্লা হইয়ে, মেরে মোহতারাম দোস্ত বুজুর্গ, মুফাসসিরিনে কেরাম অক্কলে ফরমাদ্দে, সুন্দর ফোয়ায়ে বাফরে কুরবান গরিবাল্লা সুযোগ দিয়ে দিয়ে, কিন্তু জবান দ্বারা হঅদ্দে, "আব্বাজান, আঁরে এক্কা অনর চেহারা দেহা ন যা ফান, আঁরে এক্কা উঁইত গরিয়েরে কুরবান গরো, আঁরে আত ঠেং এক্কা বাঁধি গরো, আঁরে যদি কুরবান গরিবার সময় যদি আঁর যদি এন্দিল্লা হাত ফা যদি লড়াচড়া গরেদ্দে অইলে, আঁর ঠেং যদি লড়েদ্দে অইলে, আঁর হাত যদি লড়েদ্দে অইলে, আঁর হাত যদি অনে বাফর গার মাঝে বাইজ্জে অইলে, আঁর ঠেং যদি অনর বাফর গার মাঝে বাইজ্জে অইলে, অনর বাফর সাথে বেয়াদবি গইজ্জি ফান ন অইবো নে? এতল্লা হঅদ্দে আঁরে এক্কা আত ঠেং বাঁধি গরো, আঁরে আত ঠেং বাঁধিয়েরে উঁইত গরি রাখো, আঁর চোগে, বাফর চোগে, আঁর সুন্দর ফোয়ার চোগে, সুন্দর ফোয়া যিবাল্লা বুলি বছরকে বছর আল্লাহর কাছে চোগর ফানি গলাইয়ে, এন্দিল্লা মহব্বতর ফোয়ারে যদি চোগে চোগে দেহেদ্দে অইলে, হনো হনো সময় আল্লাহর হুকুমান আদায় গরিবল্লা মনে ন হইবো। আল্লাহর হুকুম আদায় ন গরিয়েরে ফোয়ার মহব্বতত থাকিয়েরে ফোয়ারে কুরবান দিবল্লা সুযোগ ন ফাইবো। মেরে মোহতারাম দোস্ত বুজুর্গ, কিতাবওয়ালা ফরমাদ্দে কি হইত ফারে, সুন্দর ফোয়ায়ে বাফরে যে রশি বাঁধিতো হইয়ে, মেরে মোহতারাম দোস্ত বুজুর্গ, সারা দুনিয়ার মুসলমানর মাইয়াফোয়াদ্দে মরতফোয়াল্লা তালিম লাগেদ্দে। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, ফোয়াত্তুন ফইসা অইয়ে আর ফোয়াত্তুন যেত্তে তাকত অইয়ে, ফোয়া যেত্তে শক্তিশালী অইয়ে, সুন্দর ফোয়ায়ে সুন্দর বাফর এহতেরাম ন গরে, সুন্দর ফোয়ায়ে সুন্দর মার এহতেরাম ন গরে, সুন্দর ফোয়ার জবান দ্বারা মারে হষ্ট দের, সুন্দর ফোয়ার হাতর ঠেঙর দ্বারা, চোগর দ্বারা মা বাফরে হষ্ট দের। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর ঘটনাত্তুন সারা দুনিয়ার মানুষরে শিক্ষা দের। সুন্দর ফোয়ায়ে আত ঠেং বাঁধি ফেলাইতে হইয়ে মানে, লড়াচড়ার মাঝে যদি বাফর গার মাঝে ঠেং বাজেদ্দে অইলে, ফোয়া ইবা বাফর সাথে বেয়াদবি গইজ্জে ফান ন অইবো নে? এতল্লা হঅদ্দে দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া যদি এন্দিল্লা বাফরে এহতেরাম গইজ্জে দে অইলে, মারে এহতেরাম গইজ্জে দে অইলে, হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে যেন্দিল্লা মর্তবাওয়ালা, মর্যাদাওয়ালা বানাইয়ে, আল্লাহ দুনিয়ার মানুষ ইনরে এন্দিল্লা তাকওয়াওয়ালা বানাইয়ে, আলহামদুলিল্লাহ। মেরে মোহতারাম দোস্ত বুজুর্গ, হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে যেত্তে মাটির মাঝে শুয়াইয়ে, মাটির মাঝে যেতে ঘুমিয়ে, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ছুরি লইয়েরে যেতে সুদ্দর ফুয়ার গলার মাঝে যেতে ছুরি টানের, হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ পাক রব্বুল আলামিন তরাতরি পৌঁছাই দিয়ে, قد صدقت الرؤيا إنا كذلك نجزي المحسنين إن هذا لهو البلاء المبين وفديناه بذبح عظيم. আল্লাহ পাক রব্বুল আলামিন হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালামরে জন্নতি উগ্গা দুম্বা লইয়েরে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর দরবারত পৌঁছায়। হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম ফরমাদ্দে, তিন্নান জাগার মাঝে আঁই হযরত জিব্রাইলত্তুন বেশি দুয়াদি অইয়ি। তিন্নান জাগার মাঝে আঁই হযরত জিব্রাইলত্তুন আঁর 600 ফইজ্জন্ত ফাক আছে দে, ডানা আছে দে, 600 ডানা ফইজ্জন্ত বেগ্গুন ব্যবহার গরা ফইজ্জে দে তিন্নান জাগা আছে। এর ভিতরে এক্কান জাগার নাম অইলদে হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালামর গলার মাঝে যেঁত্তে ছুরি দিয়ে, আঁই জিব্রাইল আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ তাআলা হুকুম দিল, জিব্রাইল, আঁর খলিলুল্লাহ তার আদরের সন্তান হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালামর গলার মাঝে ছুরি দিয়ে, তুঁই এক্কা তাড়াতাড়ি যাইয়েরে হঅ, তোঁয়ার স্বপ্ন দেখা ইয়ান সহি অইয়ে, তোঁয়ারে আল্লায়ে যে খোলামেলা ইমতিহান গইজ্জে ইয়ানর মাঝে তুঁই কামিয়াব অইয়ো, আলহামদুলিল্লাহ। হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম দুম্বা ইবা লইয়েরে তাড়াতাড়ি যেঁত্তে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর দরবারত আইস্যে হযরত জিব্রাইল, হযরত জিব্রাইল আসমানত্তু ডাক মারের, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আইয়ামে তশরিকর মাঝে 9 তারিখ হইতে লইয়েরে যিবা আঁরা 12 তারিখ ফইজ্জন্ত আইয়ামে তশরিক যিবা, তাকবীরে তশরিক যিবা আঁরা ফরি, হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম আসমানত্তুন ডাক দিয়ে, আল্লাহু আকবার, আল্লাহু আকবার। হযরত জিব্রাইল বলে ডরাই গিয়ন। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালামর গলার মাঝে ছুরি দিয়েরে যেঁত্তে টান মারে, হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালামত্তুন ডরাই গিয়ন, হনো ছুরি দিয়েরে ফুসাই দিবো নে। তরাতরি আওয়াজ দিয়ে দে, আল্লাহু আকবার, আল্লাহু আকবার। এরপরে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালামর আওয়াজ শুনার পরে, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার। এরপরে যেঁত্তে দুনোজনর আওয়াজ শেষ অই গিয়ই, হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালাম আল্লাহ তাআলার শুকরিয়া আদায় গরের। আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ হইয়েরে এই তারা তিনজনর কওল ইয়ানরে ফুরা দুনিয়ার মুসলমান অক্কলল্লা, প্রত্যেক মুসলমানল্লা শর্ত অনুযায়ী যে 9 তারিখ হইতে লইয়েরে একেবারে 12 তারিখর আসর ফইজ্জন্ত প্রত্যেক মুসলমানর মাইয়াফুয়া মরতফুয়া যারা জামাতর সাথে নামাজ ফরিবো, ইতারাল্লা তকবীরে তশরিক ইবারে এক আওয়াজে আওয়াজ দিয়েরে ফরান ওয়াজিব। ইয়ান হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালাম, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর মাঝখানে যে কোরবানর ওয়াকিয়া ঘটিতে, ইয়ান যাতে সারা দুনিয়ার মানষত্তু মুখস্থ থাকে ফান, ইয়ানর এক্কান তালিম বানাই দিয়ে, ফুরা আনেওয়ালা উম্মত যেদুন আইবো বেগ্গুনল্লা তালিম বানাই দিয়ে, আলহামদুলিল্লাহ। তাহলে আর কি হইয়ে? আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। ইবা আঁরা বেগ্গুনে ফরিব না ইনশাআল্লাহ? বেগ্গুনে তো ফরা ফরে। আল্লাহ বেগ্গুনরে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর ইয়াদগারি উডিবল্লা, কুরবানর ইতিহাস ইয়ান এক্কান শিআরে ইসলাম, মুসলমান অক্কলর ইতিহাস, মুসলমান অক্কলর নিশানা, ইয়ান মুখস্থ রাখিবল্লা, ইয়াদগারি রাখিবল্লা, তকবীরে তশরিক ইগুলো বেশি বেশি ফরিবল্লা তৌফিক নসিব ফরমাউক, আমিন। এরপর আল্লাহ পাক রব্বুল আলামিন ফরমান, হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালামর মাধ্যম দিয়ে, وفديناه بذبح عظيم। আল্লাহ তাআলা জান্নাতি উগ্গা দুম্বা দিয়েরে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর কুরবান দিবল্লা হুকুম দিয়ে। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এই জান্নাতি দুম্বা ইবা কুরবান দেওয়ার পরে কিতাবত লেখা হইতো, হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম দুম্মা ফকির মিসকিন অক্কলরে হাবাই বেড়াই, অথবা নিজে হাইয়ে, অথবা আল্লাহ তাআলার হুকুমে যেন্দিল্লা গরা ফইজ্জে, এন্দিল্লা গইজ্জে। মেরা মুহতারাম দোস্ত বুজুর্গ, হযরত আদম আলাইহিস সালাতু ওয়াস সালামর জমানাত লইয়েরে কুরবানি মাসালা জারি আছে। এত্তিয়ার আমলর মাঝে কুরবানি গোস্ত হাই ন ফাইত্তো। এত্তিয়ার আমলর মাঝে আসমানি এক্কান অইন আইয়েরে জ্বালাই ফেলাইতো, যার জিনিস জ্বালাই ফেলাইয়ে, ইবার জিনিস কুরবানি অই যাইতো। হাবিল এদ্দে কাবিলর দরমিয়ানর মাঝে ঘটনা মুখস্থ আছে। একজনে খেতির মাঝে যেদুন কি আছে, এন্দিল্লা তরতরকারি আছে, কেঁচা তরকারি আছে, একজনে কেঁচা তরকারি আনি রাখি দিয়ে, আর একজনে উগ্গা দুম্বা আনি অথবা ছাগল উগ্গা ভেড়া আনি রাখি দিয়ে। আল্লাহ তাআলার হুকুমে, আল্লাহ তাআলার হুকুমে হযরত হাবিলর কুরবানি যিয়ান আছে ইয়ান জ্বালাই দিয়ে, জ্বালাই দিয়ে মানে আল্লায় বন্দা ইবার কুরবানি কবুল গইজ্জে, আলহামদুলিল্লাহ। ও মুসলমান, আগর জমানার মাঝে কুরবানি আছিল, কুরবানি জ্বালাই ফেলাইতো, হাইবার সুযোগ ন থাকিতো। আল্লায় আয়াত দনরে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর ফরত লইয়েরে, ও দুনিয়ার মুসলমান, কুরবান গইল্লে গরু গইল্লে গর, মোষ গইল্লে গর, ছঅল গইল্লে গর, দুম্বা গইল্লে গর, ভেড়া গইল্লে গর। মুসলমান কুরবান গরে দে ইবায়ও, কুরবান ন গরে দে ইবায়ও, বেগ্গুনল্লা হাইবার সুযোগ গরি, আলহামদুলিল্লাহ। কুরবানি আল্লাহ তাআলার হাছে, আল্লাহর হাছে ফাইবার এক্কান আমল। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম যেত্তে বড় বড় ইমতিহানর মাঝে কামিয়াব অইয়্যন, আল্লায় হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে খলিলুল্লাহ, আল্লাহর দোস্ত বানাইয়ে, আল্লাহর খলিল বানাইয়ে। ও দুনিয়ার মুসলমান, যে সমস্ত মানুষ অক্কলে ওয়াসাত থাকনর উপরে কুরবান গরিবো, সামর্থ্য থাকনর উপরে কুরবান গরিবো, আল্লাহ তাআলা বন্দা ইবারে হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালামর মতো মর্যাদাওয়ালা বানাই দিবো, আলহামদুলিল্লাহ। কিন্তু আঁরা এক্কান মুসিবতত ফইল্লে, অশান্তিত ফইল্লে, এত পেরেশানি দেয়। হযরত ইসমাইল আলাইহিস সালাম, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এত বড় বড় মুসিবতত ফরনর ফরেও এক্কানত তো নাকাম ন, ফেল ন যা, ফিছা ন যা, বেগ্গুনর মাঝে কামিয়াব অইয়ে। শুধু কি গইজ্জে? সবর গইজ্জে। কি গইজ্জে যে? সবর গইজ্জে। মুসিবতত ফইল্লে আল্লাহর হুকুমর মানন, মানিলে সবর গরা, মানিলে কামিয়াব অইয়ে। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর ওয়াকিয়া তো আঁরা বুঝি থাকি। আঁরা মুসিবতত ফইল্লে হয়তো নামাজ ছাড়ি দি, হয়তো জিকির ছাড়ি দি, হয়তো তেলাওয়াত ছাড়ি দি, হয়তো দ্বীনর দাওয়াত ছাড়ি দি, মুসিবত হলে কি? হয়তো একটা মুসিবত হলে আল ন, শ্বাস ন, জাল ন, কিছু ন, এত রকম করি নয়। এত আল্লাহ নামাজ পড়তে নয়। অথচ ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে আল্লায় যত বড় ইমতিহান করে, তত বড় আল্লাহর হুকুম যে আল্লায় দেখাইয়ে, আল্লাহর হুকুম মানিবল্লা সামনে দিকে বড় থাকে, সুবহানাল্লাহ। ইয়ানিও, আঁই তো না হার হালতর মধ্যে যদি সামনে দিকে বড় থাকে, মুসিবত থাকে, অশান্তি থাকিলেও আল্লাহর হুকুম ইয়ান শেষ গরিবল্লা চেষ্টা গরি থাকি, আল্লায় আঁই তো বড় কামিয়াবি নসিব করে ইনশাআল্লাহ। কেন কামিয়াবি নসিব গরিবো? যেন্দিল্লা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে কামিয়াবি নসিব। মানে মুহতারাম দোস্ত বুজুর্গ, কোরবানর হতা হইলে বেটিয়ে তো অশান্তি অই যাইবো। বেটিয়ে তো কোরবান ফরজ অইয়ে, মানে কোরবান ওয়াজিব অইয়ে, মানে গুসা অই যাইবো। হতা আঁরার নিজে মরদ হইলে কোরবান ওয়াজিব। মাইয়া হইলে তো কেন কোরবান ওয়াজিব? হতা ইন হতা মহরানার টিয়া, মহরানার টিয়া মানে কোরবান ওয়াজিব নাকি? তাই মোবাইলর মধ্যে গত পরশু দিন এক বন্দা ফোন দি, বউর আওয়াজ আইয়ে কাকা, বউ জামাই দিনে দিনে খুঁজি দিয়ে, একজন হয়তো কোরবান ওয়াজিব, একজন হয়তো কোরবান ওয়াজিব ন। ইতারা হয়তো হুজুর কল করেছে, নম্বর তো আছে। এবার কল দিয়ে কয়, হুজুর, মাইয়াফুয়াইন্তর মহরানা স্বর্ণ আছে 1 টিকেল, ইন কি কোরবান ওয়াজিব নাকি? আঁই তো টিকেল বাজার কি আছে? হয়তো কিছু নাই। কিছু ন থাইলে 7.5 তোলা বরাবর ন থাকে অইলে, তইলে তো কি ন অইবো? কোরবান ওয়াজিব ন অইবো। এহন স্বর্ণ আছে তো শুধু 1 টিকেল, আর কিছু নাই। বউ বলতে কিছু নিয়া আছে, ইন আওয়াজ আইয়ে দিয়ে কাকা। জামাই হতা বলতে তারা দুজনে খুঁজি আছে, কাকা আওয়াজ আইয়ে দিয়ে, বহু দূরত্ব হতে কিছু ন থাইলে টিয়া পয়সা আছে। এহন টিয়া পয়সা যদি আছে, তখন মসলা তো একটা বড়। টিয়া দিয়ে স্বর্ণ যেতে মিলি গিয়ে, চান্দির নেশাব বরাবর যেতে গিয়ে, হযরতে কোরবান ওয়াজিব। এন ভাইরা হুজুর, ইবা এন্দিরা মসলা মতো লাগে আর কি। ওদের দিকে মসলা লাগে নাকি? আমি তো ওদের দিকে মসলা আছে। অথচ শুধুমাত্র টিয়া থাকিলে না কুরবান ওয়াজিব অইবো, মাল থাকিলে না কুরবান ওয়াজিব অইবো। এহন শুধুমাত্র স্বর্ণ আছে দে 1 ভরি, 2 ভরি, 1 কিকাল, 2 কিকাল। ইনর উঅরে টিঁয়া আছে দে হম, 1000, 2000 টিঁয়া, তো কুরবান ন ফারিবো, হ্যাঁ, কুরবান ন ফারিবো। এন হইয়েরে তারে গুসা অই গিয়ে। গুসা, এন গুসা অই গিয়ে, গালি দি ন ফারে, আরো গুসা অই গিয়ে। এতে বেয়াদব কথা। মাইনষে কুরবান দিবল্লা আরজু গরে, আল্লাহর রাস্তার মাঝে কুরবান দি ন ফারে, আর তুই আঁরে গুসা অই গিয়ে, কুরবান দিবো, দিবার মসলা শিক্ষা দিয়ে তুই আঁরে গুসা অই গিয়ে। স্বর্ণ টিঁয়া সোনা মিলে ধরে, তোর কল ফাইট্টে ধরে, তোর কল মতো ফুল ফুটে। তুই মনে কর তো তোর কল ফাইট্টে, তখন আমার টিঁয়া আছে শুধু 5000। এখন আরো বেশি স্বর্ণ। 5000 টিঁয়া যদি স্বর্ণ হয়, আর কোরবানি গরি। টিঁয়া আছে 5000, আর আরো বেশি স্বর্ণ। অর্থাৎ 5000 টিঁয়া স্বর্ণ হয় নাকি? 5000 টিঁয়া স্বর্ণ বন্ধক দিয়ে আরো 5000 টিঁয়া নেব। স্বর্ণ বন্ধক দিয়ে আরো 5000 টিঁয়া নেব। হদে এন্দিল্লা ভাঙি, এন্দিল্লা ভাঙা ফরে দে, কোরবান ওয়াজিব অইয়ে দে, কিন্তু ভাঙি লই কোরবান দিবা। আল্লাহ তোমার, তুমি আল্লাহর রাস্তার মধ্যে হুকুম মানো না, যদি আল্লাহ তোমার ডাবল বাড়াই দিবো, আলহামদুলিল্লাহ। বউত মায়া অইয়ে, টিঁয়া আইলে বলে, টিঁয়া বলে, কোরবান বলে। টিঁয়া হত আছে? 2-3,000 আমি আছে, দাওয়াত লই, খেতে লই, খেতে লই, 2-3,000 আছে। ইন যেত্তে মিলিবো স্বর্ণর সাথে, চাঁদির নেশা করা বলে, বন্ধ করে কোরবান বলে। মাইয়া অইলে, মরদ অইলে কোরবান ওয়াজিব। কিন্তু কেমন মাঝে 500 মাইয়াফোয়ান থাকে দে, এগুলোর মধ্যে যেদ্দুর পর্যন্ত অবস্থা, 500 মাইয়াফোয়ান অবস্থা অইলে কমপক্ষে আরো 400 মাইয়াফোয়ান কোরবান ওয়াজিব। হসে যে আরো 400 মাইয়াফোয়ান কোরবান ওয়াজিব। কি করে? কোরবান ওয়াজিব। অথচ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এদ্দুর পর্যন্ত কঠোরভাবে আমল করেছে। من وجد سعة فلم يضح فلا يقربن مصلانا। যাত্তুন কুরবান ওয়াজিব অইয়ে, কুরবান ওয়াজিব অইয়ে বান্দা যদি কুরবান আদায় ন গরে, ও নাফরমান বান্দা, তুই আর ঈদগার মধ্যে হাজির ন অস। তুই আর ঈদগার ময়দানত ন অস। আল্লাহ এমনি ধমক দিয়ে আল্লাহর মসজিদে নামাজ পড়তে পারবে না, যদি কুরবান আদায় ন গরে। অথচ জাগা জাগা ঘরে ঘরে মাইয়াফোয়ান, প্রত্যেক ঘরর মাইয়াফোয়ান কুরবান ওয়াজিব অইয়ে দে, চাইলে চিন্তা গরি চাই। যারাত্তুন স্বর্ণ আছে, স্বর্ণ 7.5 তোলা ন থাকিলেও কিছু কম আছে। 1 কিলো আছে, 2 কিলো আছে, মানে 1 কিলোর দাম 80,000 টেকা, 90,000 টেকা না, 2 লাখ টেকা না, বাংলাদেশ স্বর্ণর দাম, বাংলাদেশ স্বর্ণর দাম 1,60,000, 50,000 টেকা। 1 ভরি স্বর্ণ গোটা 1.5 লাখ টেকা অইবো। আর কোরবান ফরজ অইলে, কোরবান ওয়াজিব অইলে 1.5 লাখ টেকা জরুরত নাই। স্বর্ণ যদি কম, কিন্তু স্বর্ণর উঅরে যদি টিঁয়া কিছু থাকে দে, ব্যবসা দিয়ে, উধার দিয়ে টিঁয়া, এন্দিল্লা ঘরে কিছু টিঁয়া, পেটিত আছে, আলমারিত আছে, এন্দিল্লা কি হয়তো ব্যাংকত বানাইতে ব্যাংকত আছে, অথবা আর ঘরে জমা দিয়ে আছে, জামাই মতো দিবা, বেকিনি বা টিঁয়া না যে, টিঁয়া দিয়ে স্বর্ণ যে মিলি যাইবো, তখন এটা তো কোরবান ওয়াজিব। এতল্লা এর মধ্যে অইলো, কোরবানি মানুষ অক্কলে আল্লাহর নৈকট্য লাভ গরা, আল্লাহর হাছে হাসিল গরা। কোরবান দিতে অইলে বান্দা আল্লাহর বিশেষ তাকাররুব হাসিল গরে, আল্লাহর বিশেষ হাছে বান্দা গরে। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম যেদিল্লা দামি বইন্যে, হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালাম যেদিল্লা দামি বইন্যে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সমস্ত সাহাবায়ে কেরাম অক্কল যেভাবে আল্লাহর নবী শহীদ অইয়ে কোরবান দিয়ে, আঁরা এদিল্লা কোরবান, এহতেমামের সাথে কোরবান দিতে অইলে আল্লাহ আঁরার ইজ্জত অইয়ে নবী অকলর মতো বানাই দিবো, আলহামদুলিল্লাহ। কিন্তু আঁরা কিতা গরি? কোরবান আদায়। কোরবান শব্দর দুসরা নাম অইলো আল্লাহর নৈকট্য লাভ গরা, আল্লাহর নিকট হাসিল গরা, আল্লাহর হাছে গরি দেন, বান্দারে বেশি হাছে গরি দেন আল্লাহ তাআলা। মেরে মোহতারাম বুজুর্গ, আঁরা 24 ঘন্টা বেশি ডঁর ডঁর গুনার মাঝে শামিল আছি, হত্তর গুনার মাঝে শামিল আছি, যে গুনায় আঁরা জন্নত বরাবর যাইতে যদি আঁরা মরি, যে গুনায় আঁরা জন্নত বরাবর যাইতে যদি আঁরা নিজেরে নিজে সার্টিফিকেট দিতে পারি, আঁরা নিজেরে নিজে গনি ন পারি। কিন্তু সামান্য 10,000 টিঁয়া হাসিল গরি, 10,000 টিঁয়া খরচ গরি, উগ্গা কুরবানি দিতে অইলে আল্লাহ হদ্দে, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى। একিন যে হাসিল কুরবান দিবা, আল্লাহ রক্ত মেডির মাঝে ফরিবার আগে তোমার কুরবানি কবুল অইবো, আলহামদুলিল্লাহ। তোঁয়ারে দামি বানাই দিয়ে, ইজ্জত বানাই দিয়ে, কিয়ামতর মাঠর দিন আল্লাহ তাআলা জানোয়ার ইবার রক্ত সহ, লউ সহ, খুন সহ, গোস্ত সহ আল্লাহ তাআলা কিয়ামতর মাঠর দিন মানুষ ইবাল্লা আজর সওয়াব বানাই দিবো, আলহামদুলিল্লাহ। কিন্তু এই কোরবানির নাম ধইলে নামক হালাল, শুধু আরেকজনর তো হাইবল্লা চেষ্টা করে। আরেকজনর কোরবানি গোস্ত হত থাইবো, হত ন থাইবো, শুধু ফিকির আমার। নিজে কুরবানি দিয়েরে মাইনষরে হাবায়। উগ্গা আজিয়া এত বছর আগে আমি তো হাই, এ বছর তো আমি নিজে কুরবানি দিয়ে না, এন হইলে নিজে তমন্নায় আছে না। মাইয়াফুয়াইন্তে কি গরে হইতো না? গত হাইল্লা ঘরর মাঝে আইলে কুরবান ওয়াজিব অইবো না তখন শরম দে, টিঁয়া কিছু থাকিলে, টিঁয়া কত আছে? তো 4-5 হাজার আছে। তো 4-5 হাজার থাকিলে স্বর্ণ যদি 1 কিলো আন্দাজে থাকে ধরলে, কুরবান ওয়াজিব কি? হদে, আঁই শুনি দে, হদে, ফলানা মাইয়াফুয়ায়ে কুরবান ওয়াজিব অইবার আগে টিঁয়া সিলি লই মানে কিনি খরচ গরি ফেলাইয়ে, তখন আর কুরবান ওয়াজিব নয়। টিঁয়া সিলি কিনি ফেলাইয়ে, স্যান্ডেল কিনি ফেলাইয়ে, বেগুন কিনি ফেলাইয়ে, তাহলে এখন শুধু স্বর্ণ আছে আর কি নাই, টিঁয়া নাই। তাহলে এখন আর কি হইতো না, কুরবান ওয়াজিব হইতো। তাই আফসোস করি মৌলভীর বউ যদি আর হও, বাবার বউ দিলে আল্লাহ জানে। তুমি ওয়াজ নাই, ওয়াজ হইতে মানুষকে শিক্ষা হওয়া। মৌলভীর বউ যদি আর হও, ওয়ানি কিনি ফেলাইলে তোমার কুরবান ওয়াজিব নইব। তাহলে আর ভালো করে বউ কি হইব? ভালো বউ কি হইব? কিন্তু ফুসার মসলা, এটা নয়, এটা বুঝতে হইব। কুরবান ওয়াজিব অইলে বউয়াইন্তরে যাচাই বাছাই গরি কুরবান আদায় গরো। ইনশাআল্লাহ, তোঁয়ার ফুসিয়াইন্তর হায়াতত বরকত অইবো, তোঁয়ার হায়াতত বরকত অইবো, তোঁয়ার কামাইত বরকত অইবো। আল্লাহ তোঁয়ার ফুসিয়াইন্তরে নেককার দিনদার পরহেজগার বানাইবো, তোঁয়ার বিবিরেও নেককার দিনদার পরহেজগার বানাইবো। পারিবে ইনশাআল্লাহ? মেরে মোহতারাম দোস্ত বুজুর্গ, কোরবান দিলে মানুষ ইজ্জতওয়ালা বনে, দামি বনে, সম্মানওয়ালা বনে। কোরবান দিলে মানুষ কিমতি বনে, কোরবান দিলে মানুষ সম্মানওয়ালা বনে, মর্তবাওয়ালা বনে। এতল্লাই মেরে মোহতারাম দোস্ত বুজুর্গ, যাচাই বাছাই গরি নিজর ফুজ্জিয়াইন্তত্তু, বউয়াইন্তত্তু ফুসার গরি কোরবান ওয়াজিব অইয়ে নাকি ন, ইন জানি বুঝিয়েরে কোরবান দিবল্লা চেষ্টা গরি ইনশাআল্লাহ। পারিম নে ইনশাআল্লাহ? ঘরর মাঝে বউর গলার মাঝে এক টিকল, এক টিকল তো স্বর্ণ নাই, এন্দিল্লা হনো মানুষ থাকিলে আত তুলন চাই একটু দেখি। এক টিকল তো নাই। দুই একজন থাকিবো শরমে ন তুলন দি। দুই একজন থাকিবো। গোডা শত শত মানুষর ভিতরে দুই একজন থাকিবো দে, যারার ঘরর মাঝে, ইয়া আবার হন্নি কইতে পারে না, যারার স্বর্ণ জামাইয়ে লই লই হাই ফেলাইয়ে দি। যারার স্বর্ণ জামাইয়ে বাইল্লি দি লই লই ব্যবসা গরি ফেলাইয়ে, হাই ফেলাইয়ে, তাস খেলাই ফেলাইয়ে, জুয়া খেলাই ফেলাইয়ে, মারি দি ফেলাইয়ে, ইক্কা মারি দি, ইক্কা মারি দি, ইক্কা মারি দি, ইক্কা হাই দি, বাইল্লি দি, ইতারার ঘরর মাঝে স্বর্ণ নাই দে। আর বাদ বাকি সমস্ত ঘরর মাঝে কমপক্ষে 1 ভরি, 2 ভরি, 3 ভরি, এইল্লা এইল্লা ওয়াকিয়া অক্কল আঁরা কোরবানির সময় ফুন্নি, মানুষ অক্কলরে কোরবানির কিছু এর ভিতরে ঢুকিয়ে রুয়া, মাঝে মাঝে কিছু মানুষ অক্কলরে কোরবানির কিছু মাসলা শিক্ষা দি, ইবার জাকাত হিসাব গরি দি। এরে দেখি দে এক ঘরর মাঝে 25 ভরি, 25 টিকলত্তুন আর বেশি স্বর্ণ আছে। তার বউত্তুন 25 টিকলত্তুন আর বেশি স্বর্ণ আছে। তাইলে বুঝা যার দে, ক্যাম্পর মাঝে মাইয়াফুয়াইন্তত্তু বেশি স্বর্ণ আছে, স্বর্ণ ছাড়া মাইয়াফুয়াইন নাই। ও পর্দানশীন মা বোন অক্কল, যারাত্তু স্বর্ণ আছে, ফোঁয়ার যদি টিঁয়া থাকে দে অইলে, 7.5 টিকল স্বর্ণ ন থাকিলেও, ফোঁয়ার টিঁয়া আছে দে ইয়ানল্লাই আল্লাহ তাআলা তোর কোয়ালর মাঝে ফুল ফুড়াইয়ে, তুইও কুরবান দঅনর মালিক অইল, তুইও কুরবান দে, আল্লাহ তোর কুরবানি ইবার দ্বারা যেদুন মানুষ অক্কলে হাইবো, ইদুন মানুষ অক্কলর কলব ঠান্ডা গরিবো, ইদুন দিন নামক হালা ন গরিবো, আল্লাহ কিয়ামতর মাঠে তোরেও নামক হালা গরিবো ইনশাআল্লাহ। কিন্তু আঁরা এখনো পর্যন্ত, এখনো চিন্তা কি? এখনো চিন্তা, এখনো কি? আর ঘরর মাঝে আর ঘরর ঢাকে কোরবান গরে দে অইলে, ইতারত্তু লইলে হাইয়ুম দি, ইতারত্তু দিলে হাইয়ুম দি, না তো গরা কাপড়। মেরে মোহতারাম দোস্ত বুজুর্গ, ও পর্দানশীন মা বোনেরা, আল্লাহর কিছু হুকুম আহকাম অক্কল আছে দে, যিন টাইম ফুরাইলে গরা ন যা, যিন কি গরিলে গরা ন যা দে, টাইম ফুরাইলে গরা ন যা, টাইম মতো গরা ফরে। এর ভিতরে এক্কান এবাদতর নাম কুরবানি। টাইম মতো গরা ফরে, এর ভিতরে এক্কান এবাদতর নাম কুরবানি। পয়লা দিন, দুসরা দিন, তেসরা দিন, প্রথম, দ্বিতীয়, তৃতীয় দিন যদি অনে গরি ন ফারন দে অইলে, অনর কোয়াল দুনিলেও কুরবান গরি ফাইত্তা ন, আইতে বছর আইবার আগে, তখন কি গরিবা? অনত্তু কুরবান ওয়াজিব অইলে যে আন্দাজে কুরবান, অনত্তুন উগ্গা কুরবানর আন্দাজে আল্লাহর রাস্তার মাঝে সদকা গরি দেওয়া ফরিবো ফুছাই। হনো মাইনষত্তু কুরবান ওয়াজিব অইয়ে, কিন্তু এই 3 দিনর ভিতরে কি গরি ন ফারে? কুরবানি দি ন ফারে। শরীয়তর মাসালা অইলদে, তুই তো এহন আর 3 দিন যেহেতু ফুরাই গিয়ে, তোর কোয়ালত মাঝে আর কুরবানি নসিব ন অয়, ফাড়ি গিয়ে। তাইলে তুই উগ্গা সওয়াল আন্দাজে, একবার কুরবান আন্দাজে আল্লাহর রাস্তার মাঝে সদকা গরি ফেলা গই, সদকা গরি ফেলা দে, আল্লাহ তোরে হনো ঢইলে মাফ গরি ফেলা। তো কুরবানর সওয়াব পাইবি না। এতল্লাই মেরে মোহতারাম দোস্ত বুজুর্গ, কিছু সদকা জাগা লই তায়িন আছে, ওয়াক্ত লই তায়িন আছে। নামাজ মসজিদ লই সম্পর্ক, কেবলা লই সম্পর্ক, এন্দিল্লা কিছু জাগা তায়িন, ওয়াক্ত মুতায়িন কিছু এবাদত আছে। এর ভিতরে এক্কান নাম অইলদে কুরবান। কুরবানি ওয়াক্ত সময় চলি যাইলেও আর কুরবান গরি ফাইত্তা ন। এতল্লাই আল্লাহর ওয়াস্তে আছে, নিজর বিবি অক্কলত্তু ফুছার গরি, স্বর্ণ হদুন আছে তোত্তুন, টিঁয়া হদুন আছে, কুতাহি ন গরি, একিন এখলাসর সাথে যদি কুরবান দঅ অইলে, আল্লাহ তোঁয়ার কুরবানিরে রক্ত মেডির মাঝে ফরিবার আগে আগে তোঁয়ার কুরবানিরে কবুল গরিবো, আলহামদুলিল্লাহ। তাহলে কুরবান গরি ফারিবো ইনশাআল্লাহ। এ বছর দেখি কুরবান গরনর মাঝে জিতা জিতি দিয়া, হারা যখন কুরবানি গরি ফারে, হাত্তিন আরো বেশি কুরবানি গরি ফারে। ফারিম ইনশাআল্লাহ? তাহলে কুরবান গইজ্জুম দে হালালি ফইসা দি। কি ফইসা দিয়া? হালালি ফইসা দি, হালালি ফইসা। আর কুরবান গরিলে দিল ফরিষ্কার থাকা ফরিবো, কি ফরিষ্কার থাকা ফরিবো দে? দিল। আল্লাহ চাইবো দে অনর কলবরে, অনর কি মাইনষরে দেহাইবার লাই গরন দে, নাকি বেশি ফইসা ওয়ালা ইতে প্রতি বছর কুরবানি ন গরে, এ বছর ন গরিবো আল্লাহ, এইল্লা হইবো বুলি মাইনষর হতাত্তু বাঁচিবার লাই কুরবানি গরন দে, দিল ফরিষ্কার রাখিবা। আগার দিল যদি ফরিষ্কার রাখো দে অইলে, আরে দুনিয়ার, সারা দুনিয়ার মানুষ অক্কলরে ইতিহাস দেহাই, উরেদ্দি বিমান আবার আইলে তুলি লই হজর ময়দানে দিলে হইবো, সুবহানাল্লাহ। ন দেখো, ফেসবুকত ন দেখো, আল্লাহর এক বন্দা হজ গইত্তো যার দে রে, হজর ময়দানর মাঝে হজ গইত্তো যাইবল্লা এয়ারপোর্টত আইস্যে। এয়ারপোর্টত আইস্যে দে রে, এয়ারপোর্টর সিকিউরিটি যারা আছে, পুলিশ আমলা হদ্দে, তোঁয়ার পাসপোর্টর মাঝে একটা কি আছে, সমস্যা আছে। ইন 2-3 দিনর আগর ঘটনা যিয়া, 3 দিন 4 দিনর আগর ঘটনা। এহন পাসপোর্ট অফিসার অক্কলে হদ্দে, তোঁয়ার পাসপোর্টর সমস্যা আছে, তুঁই হডে যাইবা কেন? আল্লাহর ঘর জিয়ারত গরাইতে যাইবা কেন? এহন ইবারে যাই দি চেকিং গরে, বিমানর মানুষ বেগ্গিন ভরি লই হডে গিয়ে, আকাশত উঠি। ইবার জবানত্তু শুধু এক্কান শব্দ বাইর আছে, কি আছে? আল্লায়ে আঁরে নাউম্মেদ ন গরিবো, আল্লাহ অবশ্যই আল্লাহর ঘর আঁরে হামাহা লই যাইবো। সুবহানাল্লাহ। দিলর মাঝে একিন এখলাসর সাথে সাচ্চা দিল লইরে আল্লাহর হাছে হদ্দে কি, আল্লাহ আঁরে হামাহা আল্লাহর ঘর তওয়াফ গরিবল্লা লই যাইবো, আল্লাহ আঁরে ফেরত ন দিবো। পুলিশে হদ্দে, তোঁয়ার কোয়ালর মাঝে নাকি, তুঁই এইল্লা মনে গরো না, এ বছর তুঁই যাই ন ফারিবা দে। যগই না, হদ্দে আল্লাহ আঁরে হামাহা লই যাইবো। ইতারা পুলিশে হর, ইবা হর। বিমান গিয়ে আকাশ বরাবর ফেরত আই গিয়ে বিমান। ইন সহি ঘটনা। কি ঘটনা যে? সহি ঘটনা, ফেসবুক দেখিবা, নাই, দেখি নাই, এরা আজ নাই। এবার উড়িয়া গিয়ে কি হদ্দে, আকাশর অবস্থা বেশি হারাপ, ঝড় তুফান বেশি হারাপ, যাই ন। তারপরে ইবাত্তুন কিন্তু হাজ ক্লিয়ার অইয়া, ইবারে পুলিশে ছাড়ি দিয়ে এবার। কিন্তু বিমানর দরজা তো বাঁধি ফেলাইয়ে, ন খুলে। ন খুলিয়ে মানুষ ইবারে তুলি ন লর, ইতা আবার গিয়ে আকাশে। বিমান চালাই আবার গিয়ে, আবার যঅনর পরে হদ্দুর যাই দেখে দিকে অবস্থা বেশি হারাপ, আবার ফিরে। আল্লাহু আকবার না হবে? আল্লাহু আকবার। আবার ফিরে। এবার বিমান চালাই পাইলটে হদ্দে, খোদার কসম গরি হদ্দে, যে বন্দা আঁরে ফেলাই যাইবো চার, ইবারে বিমানত তুলন ছাড়া আঁই আল্লাহর ঘরর মাঝে যাইতাম ন, সুবহানাল্লাহ। আবার বিমান আবার ফিরিয়া দরজা খুলি আল্লাহর বন্দা ইবারে তুলি লই হজর ময়দান পর্যন্ত যাই পৌঁছে, সুবহানাল্লাহ। ইবা তাওয়াক্কুল গইজ্জিল হারে? সাচ্চা দিল লইরে, কি লইরে? ফরিষ্কার দিল লইরে, ফরিষ্কার দিল লই আল্লাহর হাছে তাওয়াক্কুল গইজ্জে, ইবা ইতমিনান, ইয়াকিন কলব গরি ফেলাইয়ে যে আল্লাহ হামাহা আল্লাহর ঘরত আঁরে লই যাইবো, সুবহানাল্লাহ। আল্লাহ আঁরে আল্লাহর ঘরত হামাহা লই যাইবো। ইবা দিলর মাঝে ইখলাসর নিয়তে আল্লাহরে হই ফেলাইয়ে, আল্লাহর লই ওয়াদা গরি ফেলাইয়ে, আল্লাহ ইবারে আল্লাহর ঘর তওয়াফ গরে, পাইলট সহ সৌদি আরবর সরকারে মানুষ ইবারে বলে বিমানবন্দর পর্যন্ত বাড়াই দিয়ে, সুবহানাল্লাহ। ইবা কেন মানুষ? যিবার ইয়াকিনরে আল্লাহ তাআলা কবুল গরি ফেলাইয়ে, সুবহানাল্লাহ। আল্লাহ মেরে মুহতারাম দোস্ত বুজুর্গ, আঁই দুনে যদি কলব পরিষ্কার রাখি দিলে, যে যেন হইবো, ইন অমুক টিয়া, অমুক টিয়া, যে যেন হইবো, সহি তরিকা লই আল্লাহর রাস্তাত কুরবান দিবা, আল্লাহ তোঁয়ার কলবরে কি চাইবো, তোঁয়ার গুস্ত ন চাইবো, তোঁয়ার রক্ত ন চাইবো, তোঁয়ার সৌন্দর্য ন চাইবো। তুই এখলাসর নিয়তে গরু ডঁর অইলে ছোড অইলে, ছাগল ডঁর অইলে ছোড অইলে, আল্লাহর সামনে সদকা দিবা, আল্লাহ তোঁয়ার কলবরে কি চাইবো, তোঁয়ার কবুল গরিবো, আলহামদুলিল্লাহ। আল্লাহ বেগ্গুনে কুরবান গরিবো ইনশাআল্লাহ। কুরবান গরিবো আল্লাহ, আল্লাহ। বউত মাইনষে কুরবান গরিবার সময় ভুল গরে। আদা বাবার লাই কুরবান গরি দে, মার লাই কুরবান গরি দে, ভাইয়র লাই কুরবান গরি দে, ভাইয়র লাই কুরবানি অই ন ফারে, মার লাই কুরবানি অই ন ফারে, বাবার লাই কুরবানি অই ন ফারে, কুরবানি অইবো দে আল্লাহ, আল্লাহ। বাফর ফক্কত্তু অই ফারে দে, মার ফক্কত্তু অই ফারে দে, ভাইয়র ফক্কত্তু অই ফারে দে। আল্লাহরে হইবো দে, আল্লাহ, ইবা আঁর ভাইয়র ফক্কত্তুন, মার ফক্কত্তুন, মা বাফর ফক্কত্তুন, আঁর অউর ফক্কত্তুন, অউরির ফক্কত্তুন, নানা নানির ফক্কত্তুন অনল্লা কুরবানি দিয়্যি, বিসমিল্লাহ, আল্লাহু আকবার। আঁরা সবার অইয়ে ভুল গরি। কুরবানি গরু জরো গরাইয়ে ভুল গরি, এক্কান ন, হয়েক্কান ভুল গরি ফেলাই। মাল্লা দিয়ে বলে বাফল্লা দিয়ে। আর উগ্গা কুরবান দে দে, কুরবান দইয়া বিদেশত হডে, কুরবান দইয়া হডে দে বিদেশত। কিন্তু এডে কুরবান দিয়ে মা বাবা, ইতাত্তু কুরবান কিন্তু ওয়াজিব অইয়ে, হাত্তু কুরবান ওয়াজিব অইয়ে? যিবা কুরবানি গরু ফাটাইয়ে, টিঁয়া ফাটাইয়ে, ইতাত্তু কুরবান ওয়াজিব অইয়ে, ইতে এডে কি গরে? ইন যেত্তে মা বাবার হাঁছে ফোঁছাইয়ে, মা বাবে ইন মা বাবার ফক্কত্তু কুরবান গরি ফেলাইয়ে। হডে ফক্কত্তু? মায়ে গইজ্জে, বাবায়ে গইজ্জে, বেগ্গিনে মা বাবার ফক্কত্তু কুরবান গরি, কিন্তু হার ফক্কত্তু ন গরে? যিবাত্তু ওয়াজিব অইয়ে বিদেশত, ইতার ফক্কত্তু ন গরে। কিতাবে ফরমার দে ইতার কুরবানি ওয়াজিব ন অইয়ে, তোঁয়ার ফক্কত্তু কুরবানি অইয়ে। এহন যারাত্তু ওয়াজিব ন, মা গরিব, বাফ গরিব, বাফর মাত্তু কুরবান ওয়াজিব ন, ইতারা কুরবান দিয়ে, ইতারার ফক্কত্তু কুরবান সহি অই গিয়ে, কিন্তু যিবা টিঁয়া দি ফাটাইয়ে, ইতার নিয়ত ন গরে দে আল্লাহ, ইতার কুরবান ওয়াজিব থাই, ইতার কুরবান আদায় ন। এতল্লা বিদেশত্তু হনিক্কা টিঁয়া দের অইলে, ফুসার গরিবা ফুত, ইবা তোত্তু কুরবান ওয়াজিব অইয়ে দে দিয়ে দে নাকি এডে মা বাবল্লা দিয়ে দে? যদি হঅ আঁত্তু ইদুন সম্পত্তি আছে, কুরবান ওয়াজিব অইয়ে, আঁত্তু টিঁয়া ইদুন আছে, কুরবান ওয়াজিব অইয়ে। এন্ডিল্লা অইলে ইতার ফক্কত্তু আল্লাহল্লা কুরবানি গরা ফরিবো। হার ফক্কত্তু? যিবা দি ফাটাইয়ে ইতার ফক্কত্তু কুরবান গরা ফরিবো আল্লাহল্লা, বাদ বাকি সওয়াব বেগ্গিনল্লা নিয়ত গরি ফারিবো। মা মরি গেইয়ে দিলে, বাফ মরি গেইয়ে দিলে, ইতাল্লা ইতার সওয়াব নিয়ত গরি ফারিবো। কিন্তু কুরবানি ইবা হার ফক্কত্তু অওয়া ফরিবো? যিবা দিয়ে যাত্তু কুরবান ওয়াজিব অইয়ে ইতার ফক্কত্তু দিয়া ফরিবো। আঁরা বউত মানুষ অক্কলে মেসাল, বেশি ভুল গরি জাগা জাগা। বিদেশত্তু ফোয়ায়ে ফাটাইয়ে, এডে মার নামে জরো গরাই দিয়ে, বাফর নামে জরো গরাই দিয়ে, ঘরর সিরিয়ার নামে জরো গরাই দিয়ে, কিন্তু যাত্তু কুরবান ওয়াজিব অইয়ে ইতার নাম্মান ন লয় বা ইতার নিয়ত ন গরে, যার হারনে ইতার কুরবান ওয়াজিব ন অইয়ে, যারা গরে তারার ফক্কত্তু কুরবান অইয়ে। এতল্লা হুঁশিয়ার, মাসালা খুব হুঁশিয়ারর সাথে কি গরিবা, আমল গরিবা। যাত্তু কুরবান ওয়াজিব অইয়ে, ইতে যদি কি ন গরে, কুরবান ন দে অইলে, তাইলে আর ইতার কুরবান ওয়াজিব। তাইলে ইতার ফক্কত্তু কুরবানি জরো গরা ফরিবো। তাইলে কুরবান জরো গরাইয়ুম দে আল্লাহল্লা, ফলানার ফক্কত্তু, মার ফক্কত্তু, বাফর ফক্কত্তু আল্লাহল্লা কুরবানি অওয়া। ফারিম নে ইনশাআল্লাহ? কুরবানি হাল্লা গরিয়ুম দে? আল্লাহল্লা। হার ফক্কত্তুন? যিবার ফক্কত্তু দো ইবার ফক্কত্তুন। হাল্লা? আল্লাহল্লা। ইয়ান জবান দ্বারা ফাইল্লে ফরিষ্কার গরিবা, যেহেতু জবান দ্বারা ফরিষ্কার ন গইত্তে ন গইত্তে আঁরার সমাজর এক্কান ভুল থাকি গেল। কুরবান গরিতে আঁত্তু মাম্মাল্লা, বাবাল্লা, দাদাল্লা, নানাল্লা কুরবান গরিতে। কুরবান মাল্লা, বাবাল্লা, দাদাল্লা কুরবান অইত ন ফারে। কুরবান একমাত্র লিল্লাহ। কুরবান একমাত্র লিল্লাহ। فصل لربك وانحر। নামাজ আল্লাহল্লা, কুরবানও আল্লাহল্লা, আল্লাহল্লা দিতে হইয়ে দে, বন্দার ফক্কত্তু আল্লাহল্লা অইত ফারে। এতল্লা কুরবান দিবার সময় মাসালাগান বেশি ফরিষ্কার গইত্তো আঁরা। ফারিম নে ইনশাআল্লাহ? তাইলে কুরবান দিবার সময় শরিকানা কুরবানিত্তু বাঁচি থাকিবার চেষ্টা গরি। কি অইতো দে? শরিকানা কুরবানি। মানে, হজনে মিলি গরে দে যিয়া, এইল্লা কুরবানিত্তু বাঁচিবল্লা চেষ্টা গরিবা। শরিকানা কুরবানির মাঝে হজন হর দইল্লা থাকে, একজনর পকেটে ট্যাবলেট ফইসা থাকে, আরেকজনে ইয়াবা, আরেকজন কি হদে, এন্ডিল্লা হারাফ চুরি ডাহাতির ফইসা, জুলুমি গরি হামাইয়ে ফইসা, এন্ডিল্লা থাকিত ফারে। এতল্লা সবচাইতে একা গরন আফজল বেশি, আর যদি একা গরিবার সামর্থ্য ন থাকে, তাইলে হজন মিলি গরি ফারিবা। হনো হজন মিলি গরন না, হনো হারাম তো নয়। এর ভিতরে হারামি ফইসা থাকিলে কুরবান সহি ন অইবো। এতল্লা এন্ডিল্লাত্তু বাঁচি একা কুরবানি গরিবল্লা চেষ্টা গরিবা। আর না হয় নেককার নেককার মাইনষে কুরবান দিতে অইলে এর ভিতরে যাই কুরবান দিবল্লা চেষ্টা গরিবা। শরিকানা কুরবানি গইত্তে বেশি হুঁশিয়ারর সাথে কুরবানি গরিবা। দরকার ফইল্লে এক কুলাত ন গরি আরেক কুলাত গরিবা, এডে ন গরি আরেক মিক্কা গরিবা। তো একা কুরবানি গরিবল্লা চেষ্টা গরিবা। আর নেককার মানুষ অক্কলর ফোঁয়ারে কুরবান গরিবল্লা চেষ্টা গরিবা। এডে কুরবান গরতে এডে যদি একজনর যদি নিয়ত যদি হারাফ থাকে তইলে, একজনর নিয়ত যদি হারাফ থাকে তইলে, সমস্ত কুরবানিওয়ালার কুরবান বেগ্গুন নষ্ট অই যাইবো, হনিক্কা কুরবানি আছে। ফারিম নে ইনশাআল্লাহ?